हाई फ्रेंड्स वीडियो मैं 2BHK इंडिपेंडेंट हाउस चूडबोतुन्नामु फ्रेंड्स अम्मकानिकि अयिते उंदि सो एवरैते कोंदामनुकुंटारो वाळ्ळकि उपयोगपड़ुतुंदि अट्लागे मीकु कूडा ओकवेळ 4 सेंट्ल स्थलं उंदनुकोंडि अंदुलो इल्लु कट्टुकोवालि अनुकुंटे सो इंटि प्लानिंग कूडा चाला बागुंटुंदि फ्रेंड्स इदि डेफिनेट्गा फ्रेंड्स वीडियो चिवरि वरकु चूडंडि नेनु इंटिकि संबंधिंचिन अन्नि विवरालु इदे वीडियोलो चेप्तानु सो एक्कड आपकुंडा चिवरि वरकु चूडंडि सो इंके मात्रं आलस्यं चेयंडि फ्रेंड्स ओकसारि लोपलिकि वेळ्ळि मिगता विषयालु कूडा मनं मात्लाडुकुंदामु सो इक मन मेन गेट चूसक वुडन गेट अव जरिए फ्रेंड्स स्लाइडिंग सिस्टम तो इदंत कार पार्किंग स्पेस फ्रेंड्स इधी 16x29 चाला स्पेशियस इच्छा इकड़ा सो इक मन चूसक फ्रेंड्स मेन चेपाले इंट एलिवेशन अने चाला बहुत फ्रेंड्स इध सो चूँगी अगर मन की लेजर कटिंग अच्छे राव जरूरी फ्लवर् डिजाइन तो अं कॉर्नर्स मन की स्टोन यूज एलिवेशन सो मेन एंट्रेंस ईस्ट फेसिंग द्वारा मन लाइफ वेत सो मेन डोर अने मन की टेक डोर अव जरूरी फ्रेंड्स इधर सो मन की पक्न चूसक साउथ ईस्ट कॉर्नर मेटल लैंडिंग राव जी अला पक्न मन चूसक 2 फीट तो सैट बैक वो जरिए फ्रेंड्स नॉर्थ फेसिंग वेप सो टॉप लो फॉल सीलिंग डिजाइन अयिते मीकु चूपिस्तुन्नाम इक्कड चूडंडी अंड टॉप लो फॉल सीलिंग डिजाइन चूसुकुन्नट्लयिते इक्कड मनकि मोत्तम अंत जिप्सम सीलिंग फ्रेंड्स इदंता जिप्सम सीलिंग अयिते वच्चिंदी सो अंड लैनकि इक्कड लाइट्स कूडा नार्मल ऑर्डिनरी लाइट्स अयिते यूज चेयलेदु चाला मंचि ब्रांडेड लाइट्स अयिते यूज चेयडं जरिगिंदी सो मन मेन डोर तीसुकुनि लोपलिकि अयिते वेल्तुन्नामु सो फ्लोरिंग मत्तम मन की डिजिटल प्रिंटेड वेट्फेट टाइल्स अयिते रावडम जरिगिंदी फ्रेंड्स इवि सो स्टार्टिंग मन हाल लोकि अयिते वच्चेसामो इदि 12 अडुगुल वेडल्पु 24 अडुगुल पोडवुतो रावडम जरिगिंदी हाल अनेदि सो मन की हाल लो चूसुकुन्नट्लयिते नार्थ वैपु रेंडु विंडोस अयिते कनबडुतुन्नायि फ्रेंड्स इक्कड सो टॉप लो फॉल सीलिंग डिजाइन चूँगी चला डीसेंट सिंपल का चला बहुत फ्रेंड्स डिजाइन अने सो हाल अच्छे चला स्पेसियस जरिगिंदी इकड़ मन किचन चूसक साउथ ईस्ट कॉर्नर किचन अयिते रावडम जरिगिंदी किचन ओपन किचन अयिते इव्वडम जरिगिंदी इकड़ सो किचन मन की एल शेप ग्रानाइट प्लेटफॉर्म अयिते इच्चारु अंड मन की वॉल्स चूसुकुन्नट्लयिते ग्लासी फिनिशिंग लो टाइल्स अयिते रावडम जरिगिंदी फ्रेंड्स इक्कड 2x2 साइज लोनी सो किचन कोलतल विषयानिकि वच्चिनट्लयिते 7.5 अडुगुल वेडल्पु 9.3 पोडवुतो रावडम जरिगिंदी इदि पूज गदि फ्रेंड्स इदि सो पूज गति मत्तम मन की वाल्स चूसक टाइल्स राव जी पूज गति अने मन की 4 अड़ वल फ्रेंड्स इधर 7.5 अड़ पड़व तो राव जी फ्रेंड्स इप्पुडु मन हाल अयिते उन्नामु हाल नुंचि मनं चूसुकुन्नट्लयिते गनक एदुरुगा पक्कन वेस्ट फेसिंग वैपु ओक बेड्रूम कनबडुतुंदि अदि मास्टर बेड्रूम अयिते वस्तुंदि करेक्ट गा साउथ वेस्ट कॉर्नर लोनि सो ई पक्कन मनं चूसुकुन्नट्लयिते नार्थ वेस्ट कॉर्नर लो मनकि चिल्ड्रन्स बेड्रूम अयिते वस्तदि सो ओकसारि मनं लोपलिकि अयिते वेल्दामु स्टार्टिंग एंटंटे नेनु मीकु चिल्ड्रन्स बेड्रूम अयिते चूपिस्तानु सो नार्थ वेस्ट कॉर्नर लो अयिते रावडं जरिगिंदि फ्रेंड्स इदि सो ఈ పక్కన మనం చూసుకున్నట్లయితే వెస్ట్ ఫేసింగ్ వైపు కబోర్డ్స్ అయితే కనబడుతున్నాయి ఫ్రెండ్స్ సిమెంట్ బల్లలు అనేవి
దాని పక్కన వచ్చేసి అటాచ్డ్ బాత్రూమ్ అయితే ఉంది. సో ఈ పక్కన మనకి నార్త్ వైపు చూసుకున్నట్లయితే ఒక విండో కనబడుతుంది. సో మొత్తం రెండు విండోస్ అయితే వచ్చాయి ఈ పక్కన నార్త్ ఫేసింగ్ నుంచి, కొంచెం వెంటిలేషన్ అనేది ఎక్కువ వచ్చే విధంగానే. సో టాప్ లో ఫాల్స్ సీలింగ్ డిజైన్ అయితే ఈ విధంగా అయితే ఉంది. ఒకసారి అటాచ్డ్ బాత్రూమ్ అయితే చూపిస్తున్నాను చూడండి. సో ఒకసారి ఇల్లు ఎక్కడుంది ఏంటి అని కూడా చెప్తున్నాను చూడండి ఫ్రెండ్స్. మీకు ఇల్లు అనేది మనకి నెల్లూరు తౌర్మేల దగ్గరలో ఉంది ఫ్రెండ్స్ ఇల్లు అనేది. సో కింద ఫ్లోరింగ్కి అటు వాల్స్కి చూసుకున్నట్లయితే టైల్స్ అయితే వచ్చేసాయి చూడండి. సో టాప్లో హైలైటర్స్ అయితే యూజ్ చేశారు. సో టైల్స్ ప్యాటర్న్ డిజైన్ కూడా చాలా బాగుంది ఫ్రెండ్స్ ఇది. అండ్ మనకి ఈ బాత్రూమ్ కొలతలు చూసుకున్నట్లయితే 4x9.5 ఈ సైజులో అయితే ఇచ్చారు బాత్రూమ్ అనేది. సో కొంచెం పెద్దగానే రావడం జరిగింది ఈ బాత్రూమ్ అనేది చిల్డ్రన్స్ బెడ్రూమ్ది. సో మొత్తం చూసారు కదా ఫ్రెండ్స్, ఒకసారి మాస్టర్ బెడ్రూమ్ చూపిస్తున్నాను చూడండి ఈసారి. సో ఇప్పుడు మీకు ఏంటంటే మాస్టర్ బెడ్రూమ్ విషయానికి వచ్చినట్లయితే కనుక ఈ మాస్టర్ బెడ్రూమ్ అనేది 14 అడుగులు పొడవు ఉంటుంది ఫ్రెండ్స్ ఇది, 9.5 అడుగులు వెడల్పుతో రావడం జరిగింది. సో ఈ పక్కన మనం సౌత్ ఫేసింగ్ వైపు చూసుకున్నట్లయితే రెండు విండోస్ అయితే రావడం జరిగింది. సో వుడెన్ విండోస్ ఫ్రెండ్స్ మనకి అవి చూస్తున్నారు కదా ఫ్రేమ్స్ మొత్తం వుడెన్ ఫ్రేమ్స్ అయితే రావడం జరిగింది. నార్మల్ గ్రిల్స్ అయితే ఎస్ఎస్ అయితే యూజ్ చేశారు. సో టాప్లో ఫాల్స్ సీలింగ్ డిజైన్ చూడండి ఫ్రెండ్స్, మొత్తం డిజైన్ అనేది ఇదే విధంగా అయితే ఉంటుంది. సిమిలర్గా అన్ని డిజైన్స్ చూసుకున్నట్లయితే ఇదే విధంగా అయితే ఉంటాయి, పెద్ద మేజర్ డిఫరెన్స్ అయితే ఉండవు. సో హౌస్ అయితే ఫ్రెండ్స్ చూస్తున్నారు కదా మొత్తం ఈ విధంగా అయితే ఉంటుంది. సో ఇది బాత్రూమ్ ఫ్రెండ్స్ ఇది, మనం లోపలికి ఎట్లా లోపల రాగానే మనకి ఎడం చేతి వైపు బాత్రూమ్ అయితే కనబడుతుంది అటాచ్డ్ బాత్రూమ్ అనేది. సో గ్రానైట్ ఫ్రేమ్స్ అయితే యూజ్ చేశారు మనకి చెదలు ఎట్లాంటి పట్టకుండా ఉండడం కోసం. సో ఇది ఒక అటాచ్డ్ బాత్రూమ్ ఫ్రెండ్స్ ఇది. ఇది కూడా ఏంటంటే మనకి 4x8 సైజులో అయితే ఉంటుంది. సో శానిటరీ వర్క్ అనేది లైట్గా పెండింగ్ అయితే ఉంది, అది కూడా కంప్లీట్ చేసుకొచ్చేస్తారు. సో ఇంటి ప్లానింగ్ కూడా చూసుకోండి ఫ్రెండ్స్, ఒకసారి స్క్రీన్ మీద ఇంటి ప్లానింగ్ కూడా చూపిస్తున్నాను మీకు. సో చూసారు కదా ఫ్రెండ్స్, ఇప్పుడు మాస్టర్ బెడ్రూమ్ కూడా చూపించాను, మొత్తం ఇంటి ప్లానింగ్ కూడా స్క్రీన్ మీద అయితే చూసారు కదా. ఒకసారి మనం బయటకి అయితే వెళ్దాము, బయటకు వెళ్ళి పైన ఎలా ఉంది ఏంటి అని చూపిస్తాను. సో హౌస్ అయితే ఆల్మోస్ట్ ఆల్గా మొత్తం అంతా చూసేసినట్టే ఫ్రెండ్స్ ఇప్పుడు. సో ఇల్లు అనేది మనం చూసుకున్నట్లయితే కనుక ఇక్కడ నుండి మనకి నెల్లూరు రైల్వే స్టేషన్ బస్ స్టాప్ ఒక 3 కిలోమీటర్ 2 కిలోమీటర్ ఈ డిస్టెన్స్లో ఉంటాయి రైల్వే స్టేషన్ ఇవంతా అని. సో అని ముఖ్యంగా చెప్పాలంటే మున్సిపాలిటీ వాటర్ వస్తుంది ఫ్రెండ్స్, 24 అవర్స్ వాటర్ అయితే ఉంటుంది. అది కాకుండా మనకి బోర్ కూడా తీయడం జరిగింది, స్వీట్ వాటర్ అయితే ఉంటుంది ఫ్రెండ్స్ ఈ ప్లేస్ మొత్తం ఏరియా అంతా స్వీట్ వాటర్ ఏరియా ఇదంతా అని. సో మెట్ ల్యాండింగ్ కింద మనకి ఒక బాత్రూమ్ అయితే రావడం జరిగింది అవుటర్స్ ఎవరైనా వచ్చినప్పుడు యూజ్ చేసుకునే విధంగానే. సో చూస్తున్నారు కదా 4x5 ఈ సైజులో అయితే ఇచ్చారు ఈ బాత్రూమ్ అనేది. సో ఒకసారి మనం పైకి అయితే వెళ్దాం ఫ్రెండ్స్ ఇప్పుడు. సో మనకి ఇక్కడ స్టెప్స్ చూసుకున్నట్లయితే టాప్లో మనకి గ్రానైట్ అయితే రావడం జరిగింది, మొత్తం థ్రెడ్ అంతా గ్రానైట్ అయితే యూజ్ చేశారు. అండ్ మనకి రైల్ సైడ్ విషయానికి వచ్చినట్లయితే టైల్స్ డిజైన్ అయితే యూజ్ చేశారు. సో ఇక్కడ మనకి చూసుకున్నట్లయితే గ్లాస్ అయితే వచ్చింది డిజైన్ అనేది ఫ్లవర్ డిజైన్స్ తోటి. సో రైలింగ్స్ కూడా మనం చూసుకున్నట్లయితే ఎస్ఎస్ అయితే యూజ్ చేయడం జరిగింది ఫ్రెండ్స్ ఇది. సో మొత్తం మనకి 12 పిల్లర్లు అయితే రావడం జరిగింది చూడండి పైన మీకు ఇక్కడ చూపిస్తున్నారు. సో 9x12 ఈ సైజులో మొత్తం 12 పిల్లర్లతో అయితే కన్స్ట్రక్షన్ చేయడం జరిగింది. సో ఇంకా మనం ఫైనల్గా ప్రైజ్ మాట్లాడుకున్నట్లయితే కనుక 74 లక్షలు అయితే చెప్తున్నారు ఫ్రెండ్స్ ఇది. సో ఈ ప్రైజ్ అనేది ఏంటంటే ఇంకా తగ్గుతుంది, నెగోషియబుల్ ప్రైజ్ ఇది. సో ప్రైజ్ కూడా ఓనర్స్ మనకు చెప్పిన ప్రైజే మీకు చెప్పడం అయితే జరుగుతుంది, ఇందులో మనం ఇంకా ఎక్స్ట్రాగా వేసుకుని చెప్పేది అయితే ఏమీ లేదు, ఉన్నది ఉన్నట్లుగా అయితే చెప్తున్నాము. సో తీసుకుందాం అనుకున్న వాళ్ళు వీడియో కింద డిస్క్రిప్షన్లో అన్ని డీటెయిల్స్ అయితే పెట్టాను, ఒకసారి చెక్ చేయండి. సో మళ్ళీ కలుద్దాం ఫ్రెండ్స్ మరొక మంచి ఇంటి వీడియోతో. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్.